บายดี สวัสดีครับ มื้อนี้ มา มา เทศกาลหอยเดืออีกแล้ว หอยเดือ พี่น้อง ฝากมาแต่บ้านพู้นได้เลย ผู้เฒ่าหาค่ะ โอ้ย ผู้เฒ่าคือใจดีแท้ ผู้เฒ่าเพิ่นหาหอยมาฝาก ย้านลูกสาวเพิ่นบ่ได้กิน เบิ่ง เบิ่ง พี่น้อง กินกับส้มตำ บ่ผิดบ่ บ่ผิดบ่ ผิดหยัง กินหอยนี่ย้านมันผิด บ่ผิดเนาะ ผิดซะ กินหอยก็สิผิด มันหยังผิด หมายความว่าหยัง บ่ จิ้มกินผู้เดียว จิ้มกินผู้เดียว หายากอ่ะ แม่เคยหา จังบ่ได้กิน ถ้าคนหาบ่เป็นอีหลี หาบ่เก่งอีหลีบ่ได้เด้อหอย ช่วงยามแล้ง ฤดูนี้มันสิเขาจำศีลอยู่ในโพรงไม้หรือโคนไม้จังซี้ บัดนี้จะกินแต่ยาม ต้องไปหา เห็ดออกอะไรเนาะ ไปหาส่องเบิ่งตามโคนไม้ มันสิพ้อ ก็แล้วแต่กินหอยเดือเขายามเห็ดเนาะ มันเอามากินเห็ดเนาะ ว่าจะกินของนี่ยังกินอยู่นะ เออ เอ้า เจ้าก็อยากหอยบ่ อยู่ อยากบ่ ใส่แบบตู้แหลมแหลม ของแหลมๆ ยังมีตัวเดียว เดี๋ยวเอาออก ขี้มันก็กินได้แล้วพี่น้อง แซ่บ เอาข้าวเหนียวมาด้วยกัน ขี้มัน ช่วงนี้ลูกสาวหนูว่าเขาจ่อย จ่อยแล้วบ่กินข้าวเนาะ บ่อยาก มันอันนี้ หอย อันนี้พ่อไปหามา 10 กว่าหน่วย หอยจูบก็มี แม่ก็ถามมา หอมหอยจูบบ้างมาเลย เออ เราจะกินใต้ถุงเนี่ย หอมหอยเนาะ โอ้ย กินแต่หอยอีหลีบ่ แต่หอย เริ่มให้กินง่ายๆ ผักบุ้งเป็นไง อยากให้กินหยังมัน เด็กน้อยกินส่ำนี้แหละ กินบ่ได้เจ้าเด็กน้อย โอ้ย ส่ำอีหล่าจ้า ส่ำ ให้ผู้ใหญ่กินตัวนี้ ผู้ใหญ่กินต้องกินตัวใหญ่ ผู้ใหญ่ก็ได้ ฮ้อน ฮ้อน ฮ้อนเว้ย บางคนก็จะไปหา เขาเจ้าก็ได้เป็น 10 หน่วยทุกคน อ๋อ โคตรใหญ่เลยว่ะ เอื้อยไปหาหอยอันนี้แหละ แบบระปุกงู ดี ป้าน้อยนะ เพิ่นไปหาหอยพ้องู แล่นตำไม้ตำตอกบ่ ปุ๊บมัน ล้มไปให้มันครับ ฮะ ขี้มัน เอาไว้ ไว้เวลาคนกิน เฮาสองผัวเมียโคตรฉลาด มื้อวานเสี่ยวมาเฮาก็บ่ต้ม อันนี้ก็